고양이들이 사실 상자를 엄청 좋아한다는 거 알고 계셨나요? 진짜예요. 상자만 있다 하면 고양이들이 어느새 쏙 들어가 있을 거예요. 왜 그런지 알려드릴게요. 첫째, 상자는 고양이에게 최고의 아지트예요. 안전하고 아늑한 느낌을 주거든요. 둘째, 상자는 고양이의 스트레스를 줄여줘요. 과학적으로도 증명된 사실이고요. 셋째, 상자 안은 따뜻해서 고양이들이 낮잠 자기에 딱 좋아요. 넷째, 상자는 끝없는 놀이터예요. 숨고, 튀어나오고, 스크래치하고. 그리고 마지막 다섯 번째, 가끔 고양이도 혼자만의 시간이 필요하거든요. 그러니 다음번에 상자를 버리려거든 잠깐 멈춰보세요. 이미 고양이님이 찜했을지도 몰라요.